వెల్కమ్ బ్యాక్ టు ఈవెంట్ ఆఫ్ ద వీక్. ప్రిన్సిపల్స్ మనతో పట్టున్నారు ఇక్కడ రెడీగా మాట్లాడడానికి, వాళ్ళ అకాడమిక్ పార్ట్ ఎలా ఉంది అండ్ ఎక్స్ట్రా కరికులర్ యాక్టివిటీస్ గురించి మాట్లాడడానికి రెడీ. ఇప్పుడు మనతో పాటు పద్మనాభ నగర్ బ్రాంచ్ డైరెక్టర్ ప్రకాష్ గారు ఉన్నారు, మరి వారి మాటలు తెలుసుకుందాము. వారి బ్రాంచ్లో అకాడమిక్ ఎలా నడుస్తుంది అండ్ పిల్లలు ఎలా యాన్యువల్ డే ఫంక్షన్ జరుపుకుంటారు? హాయ్ సార్. హలో మ్యామ్. హాయ్ వ్యూయర్స్. హాయ్ పేరెంట్స్. హాయ్ హాయ్ స్టూడెంట్స్. సో దిస్ ఇస్ ది యాన్యువల్ డే వి ఆర్ సెలబ్రేటింగ్ నౌ అట్ శిల్పకళా వేదిక. It's a grand event. Like, we've been doing this for the past 7 years. I'm with Iris from past 7 years. This is an excellent event, like, where the children get to showcase their abilities, the dance performance, moves and talent and all. So it's a pretty good event. I would also like to thank Mr. Siri sir and Radhika ma'am for giving us such an opportunity for us, for our children, to get exposed to such a grand auditorium here. సో ఎక్స్ట్రా కరికులర్ యాక్టివిటీస్ గురించి మాకు చెప్పండి. అంటే మీ బ్రాంచ్లో మరి పిల్లలకి ఏ విధంగా పర్ఫామ్ చేస్తారో, మీరు ఎన్ని సంవత్సరాలుగా ఈ బ్రాంచ్కి సర్వీస్ ఇస్తున్నారు? సో ఐఎమ్ విత్ ఐరిస్ ఫ్రమ్ 2017. లైక్ వీ హ్యాడ్ అప్రాక్సిమేట్లీ 700 పాస్ అవుట్ స్టిల్ డేట్ అండ్ రైట్ నౌ మై బ్రాంచ్ ఇస్ హ్యావింగ్ టిల్ గ్రేట్ 5. వీ ఆర్ అప్రోచ్ ఇస్ అ హాలిస్టిక్ అప్రోచ్ and we have a lot of extracurricular activities which includes dance, skating, yoga, shloka, karate, carams and chess depending on the age and grade of the class. Thank you sir. Thank you so much. So chusaru kadandi mari inkontha mandi directors mantho paatu ready ga unnaru vaala branch gurinchi cheppukodaniki academic ela perform chestunnaru kids and vaala branches lo ee vidhanga pillalki sahakaristunnaru mari vaallato maatalu kuda telusukundam randi. Mari ippudu mantho paatu unnaru defense colony branch director Kiran Mai garu, mari vaari maatalu telusukundamu. Vaari branch lo ee vidhanga academics perform chestaru pillalu as well annual function ki vaale ela anipistundo telusukundam randi. Hi ma'am. Hello. I'm Kiran Mai. I'm director of Defence Colony branch. So we have been running this branch since 2017 and it's a nice, very nice experience joining with IRIS, and the academics are going great in our branch. So we have activity based learning, playway method of teaching, and children are enjoying a lot. We have activities also at the same time, so many activities for all the children, and every year it is progressing. So it is really very nice thing to be associated with IRIS, and they are providing each and every, you know, things which we require. Good support, we are getting good support from them, and always every year we wait for the annual event, annual day event. It's the same excitement we have for this year too, and it's going great, it's going great. Our children are performing very well, and we have 6 performances for today's annual event, and we are all prepared. We'll rock. We'll rock in the event. Anything else, ma'am? Ma'am, since how long you are giving service to this branch? We have started the branch in 2017. Since 2017? Yeah. 2017. During the COVID time also, we have conducted online classes. Yes, for the small kids also, nursery, UKG kids, and it's going great. Like, even during the COVID time, we could manage giving them our learning, you know, learning. It has not stopped during COVID time also. We have run online classes for them. Okay, yeah. That's really great. Yes, yes, yes. And they cooperated so well. We have even conducted activities. During the online class, we have conducted activities also. Really, so, yes, they did very nicely. And all the cute kids of nursery also,
దే వర్ అటెండింగ్ ఆన్లైన్ క్లాసెస్. వీ ఆర్సెల్స్ వర్ అస్టానిష్డ్ టు సీ దెమ్ పెర్ఫార్మింగ్ ది యాక్టివిటీస్ ఆల్సో ఎట్ హోమ్ అలాంగ్ విత్ దేర్ పేరెంట్స్. దాట్స్ అ రియలీ గుడ్ ఎక్స్పీరియన్స్, ఆన్లైన్ ఎక్స్పీరియన్స్ విచ్ వాస్ వెరీ న్యూ టు అస్, యాక్చువల్లీ ఫర్ ద చిల్డ్రన్ ఆల్సో అండ్ ఫర్ అస్ ఆల్సో. ఇట్ ఈస్ వెరీ న్యూ ఎక్స్పీరియన్స్ అండ్ వీ డిడ్ సో వెల్ డ్యూరింగ్ దట్ టైమ్ ఆల్సో. థ్యాంక్ యూ మ్యామ్, థ్యాంక్ యూ సో మచ్ బీయింగ్ విత్ అస్ అండ్ ఎక్స్ప్లోరింగ్ అబౌట్ యువర్ బ్రాంచ్ మ్యామ్. సో చూసారు కదండి, ఇక్కడ మన డిఫెన్స్ కాలనీలో మాత్రం అద్భుతంగా అకాడమిక్ నడుస్తుంది. మరి పిల్లలు కూడా చాలా హ్యాపీగా ఉన్నారు, యాజ్ వెల్ కోవిడ్ టైంలో అండి అసలు వదలలేదు. పిల్లలకు మాత్రం ఏ విధంగా వాళ్ళు స్కూల్కి వచ్చి ఎంజాయ్ చేస్తారో అదేవిధంగా వాళ్ళకి ఆన్లైన్ క్లాసులు కూడా అంతే కంఫర్ట్ ఇచ్చాము, పేరెంట్స్ కూడా అంతే కంఫర్టబుల్ ఇచ్చామని చెప్తున్నారు ఇక్కడ కిరణ్ మే మ్యామ్. సో ఇంకా తెలుసుకుందాం మాట ఎలా నడుస్తుందో, అకాడమిక్ పార్ట్ ఎలా ఉందో. హాయ్ సార్. హలో మ్యామ్. సార్ మరి చెప్పండి, హౌ ఈజ్ యువర్ అకాడమిక్ పార్ట్ అండ్ ఏ విధంగా స్ట్రెంగ్త్? మ్యామ్ ఫర్ దిస్ అకాడమిక్ ఇయర్ వీ గోట్ 70+ strength మ్యామ్, బికాస్ దిస్ ఇస్ ద ఫస్ట్ ఇయర్ ఫర్ అస్. సో ఫస్ట్ ఇయర్ 70 వెరీ గుడ్ డీసెంట్ నెంబర్ అండ్ అవర్ బిల్డింగ్ కంప్లీట్ కెపాసిటీ ఇస్ 500. వీ గోట్ అ హ్యూజ్ ప్లే గ్రౌండ్ అండ్ హ్యూజ్ బిల్డింగ్ అండ్ హ్యూజ్ ఇన్ఫ్రాస్ట్రక్చర్ ఫెసిలిటీస్ ఆల్సో. Can you explain more about the infrastructure, because we came to know it's a we are having a very huge playground which is really very unique part. So mee school lo ye vidhanga infrastructure undi, how people come to perform at ela nechukuntaru academic part? Ma'am memu only academic part okate concentrate cheyaledu, we concentrated on the sports and events also, because we got a huge playground. So we got a basketball court, we got a football court, so we got a huge infrastructure. In the sense, we got a huge computer lab and billing capacity something around 500, and we got a very good and an excellent teachers. So ante prathi samacharam annual day we are going with everyday annual day function, right sir? So everyday annual day function mari ee samacharam annual day function ela perform jaragabothundi, do you have tension, excitement, whatever? Ma'am, we practiced a lot from the past 1 month. Our kids practiced a lot, so it will be unique in the complete event lo madi the best avuthe. Okay. యూనిక్ పార్ట్ అంటున్నారు, వాట్ ఈస్ దిస్ యూనిక్ పార్ట్ సార్? అంటే ఏంటి డిఫరెన్స్? అంటే డెఫినెట్లీ ఏదో చేంజ్ ఉండొచ్చు కదా, ఏంటి చేంజ్ అంటే? మ్యామ్ ఇప్పుడు ద వే ద ప్రాక్టీస్ అనేది ఇంపార్టెంట్, ద ఐడియా అనేది, కాన్సెప్ట్ అనేది ఇంపార్టెంట్. ఒక సాంగ్ అనేది ఒక ఐడియా ఉండాలి. సో మేము సెలెక్ట్ చేసుకునేది సంథింగ్ రిలేటెడ్ టు స్పిరిచువల్. దాట్స్ రియలీ గ్రేట్ అండి. మరి కొత్తపేట బ్రాంచ్ డైరెక్టర్తో మాట్లాడాం కదా, మరి ఇంకా ఎన్నో విషయాలు తెలుసుకుందాము ఈ స్కూల్ గురించి, ఇంకెన్నో విషయాలు తెలుసుకోవాలి, యాన్యువల్ డే ఫంక్షన్ మనం ఎంజాయ్ చేద్దాము రండి. ఇప్పుడు మనతో పాటు ఉన్నారు ఐరిస్ లోరెట్ స్కూల్. ఇప్పటివరకు మనం డైరెక్టర్స్ గురించి మాట్లాడాం కదా, డైరెక్టర్స్ తోటి మాట్లాడుకున్నాం మనం ఇప్పటివరకు. మరి ఇప్పుడు మనతో పాటు మాట్లాడడానికి మనతో పాటు ఐరిస్ లోరెట్ స్కూల్ టీచర్స్ ఉన్నారు, మరి వారి మాటలు తెలుసుకుందాము. పిల్లలు వాళ్ళకి ఏ విధంగా సతాయిస్తుంటారు స్కూల్ క్లాస్ రూమ్స్లో, ఏ విధంగా పర్ఫామ్ చేస్తారు వాళ్ళు, ఏ విధంగా టేకప్ చేసుకుంటారో రండి. హాయ్ మ్యామ్. హలో మ్యామ్. యా గుడ్ నేమ్? ఐఎమ్ మానసి ఫ్రమ్ ఐరిస్ ఫ్లోరెట్ శ్రీనగర్ కాలనీ. విచ్ సబ్జెక్ట్ యూ విల్ టీచ్ మ్యామ్? Actually, I am a coordinator there and I handle playgroup as well. I have been doing a lot of roles actually. Till last year, I was teaching senior kids and I take care of all the admin part as well, along with taking care of playgroup kids. So, up to which standard, ma'am, we have the school? Our Srinagar Colony branch, we have till senior, that is UKG kids. So starting from TOTS, that is playgroup kids. So from him, so I'm working, I'm associated with this branch since last 6 years, since it was established. And almost 500 kids have studied under our branch. So we are very happy for the faith which parents have shown in us. So and mainly we feel it is because it is a very homely environment in our school, and then we take care of them. Once they come inside the gate, they are our kids. So their naughtiness, their mischievousness, their intelligence, their crying, their sickness, so as soon as they come inside, they are our kids, and then we take care of them as. So it's not that easy. Tantrums, పిల్లలు టాంట్రమ్స్ వినాలి అసలు ఇంట్లో మనకి ఓపిక ఉండదు, పేరెంట్స్కి ఓపిక ఉండదు, ఒకసారి మనమే చికాకు పడుతుంటాం. బట్ ఇక్కడ టీచర్స్ మాత్రం ఎంతో ఓపికతోటి వాళ్ళకి వాళ్ళ పిల్లలు అనేసి చూస్తారట. మ్యామ్ థ్యాంక్ యూ సో మచ్ ఫర్ కోఆర్డినేటింగ్ విత్ అస్. థ్యాంక్ యూ సో మచ్ మ్యామ్.
సో విన్నారు కదండి, ఇది శ్రీనగర్ కాలనీ మ్యామ్ కోఆర్డినేట్ చేస్తారట. మ్యామ్ కంప్లీట్గా ఇన్ఛార్జ్ అనేసి అనుకోవచ్చు మనము. మ్యామ్ చూస్తుంటారు పిల్లలకి. సో వాళ్ళ పిల్లలాగా పర్ఫామ్, అలాగే పిల్లలు ఏ విధంగా ఏడ్చినా సరే ఏ విధంగా ఉన్నా సరే మా పిల్లలు గేట్ లోపలికి వచ్చాక ఒక్కసారి వచ్చాక మా పిల్లలు అని చెప్తున్నారు. మరి ఇంకెన్నో విషయాలు తెలుసుకుందాం, ఇక్కడ టీచర్స్తో మాట్లాడదాం. మరి వాళ్ళు ఎలా పిల్లలకి ఏ విధంగా తీసుకుంటారు, వాళ్ళకి ఏ విధంగా క్లాసెస్ చెప్తారో తెలుసుకుందాం రండి. మనతో పాటు మరో టీచర్ ఉన్నారు, వారి మాటలు తెలుసుకుందాము రండి. హాయ్ మ్యామ్. హలో మే, గుడ్ నేమ్ మ్యామ్? మై నేమ్ ఈస్ సంగీత కౌర్, ఐఎమ్ ఫ్రమ్ ఐరిస్ ఫ్లోరే, శ్రీనగర్ కాలనీ. మ్యామ్, సిన్స్ హౌ లాంగ్ యూఆర్ గివింగ్ సర్వీస్? దిస్ ఈస్ మై సెకండ్ ఇయర్ విత్ మ్యామ్ అండ్ ద బ్రాంచ్ అండ్ ఇట్స్ అమేజింగ్. ఐ జస్ట్ లవ్ టు వర్క్ విత్ చిల్డ్రన్ అండ్ ఐ జస్ట్ ఇట్స్ అమేజింగ్. ఐ డోంట్ హ్యావ్ వర్డ్స్. సో విచ్ సబ్జెక్ట్ ఆర్ విచ్ క్లాస్ యూ టీచ్ మ్యామ్? ఐఎమ్ దేర్ ఫర్ పీపీ 2 సిన్స్ 2 ఇయర్స్ అండ్ మై ఎక్స్పీరియన్స్ ఇస్ ఫర్ అట్లీస్ట్ 15 ఇయర్స్. సో అండ్ దిస్ ఇస్ వేర్ ఐ లవ్ టు డూ మై వర్క్. యా, అండ్ ఇట్స్ రియలీ ఎవ్రీ టైమ్ వీ లర్న్ అండ్ దేర్ ఇస్ అ బాండ్ విత్వీన్ ద చిల్డ్రన్ అండ్ ఆల్. సో ద ఎక్స్పీరియన్స్ ఇస్ రియలీ గ్రేట్. సో సిన్స్ 2 ఇయర్స్ యాజ్ యూ సెడ్ యు ఆర్ గివింగ్ సర్వీసెస్. యా యా. So how do you feel, like kids are giving tantrums, crying every day and everything, so how do you feel? Is it a hectic job or you love the way? If they show tantrums, I have to go to their level and become a child to understand them, and then I have to behave like one and they will become like mature person sometimes. So there is some understanding. Yeah, it takes lot of time to understand them and give some rules and deadlines, like we have to form that and we have to be little sometimes be strict with them. Yeah, that's really great Andy. And today's annual function ma'am, so how your kids are going to perform and do you have an excitement or tension like that? Yeah, we are really excited and our children they are really they are doing best I think, and with their beautiful dresses, costume, they are all ready and set for the this thing, for the stage, and I hope everyone loves it. Yeah. విన్నారు కదండి, అసలు పిల్లలకి హ్యాండిల్ చేయడం మనకి ఎంతో కష్టం అనిపిస్తుంది, కానీ ఇక్కడ మేడం మాత్రం దే ఎంజాయ్, మేము కూడా అప్పుడప్పుడు పిల్లలు అయిపోతాము అని చెప్తున్నారు. టెల్ పేరెంట్స్ థ్యాంక్ యూ ఫర్ ఆల్ యువర్ సపోర్ట్, వి రియలీ నీడ్ దాట్. థ్యాంక్ యూ అని కూడా చెప్తున్నారండి. థ్యాంక్ యూ సో మచ్ మ్యామ్ ఫర్ బీయింగ్ విత్ అస్. థ్యాంక్ యూ వన్స్ అగైన్. సో విన్నారు కదండి, మరి ఇంకెంతో మంది మనతో పాటు ఇక్కడ జాయిన్ అయ్యి వాళ్ళ ఎక్స్పీరియన్సెస్ మనతో పాటు షేర్ చేయడానికి రెడీగా ఉన్నారు. మరి ఎవరెవరు ఏ విధంగా మాట్లాడాలనుకుంటున్నారో వారి మాటలు తెలుసుకుందాం రండి. మరి ఇక్కడ మనతో పాటు పేరెంట్స్ ఉన్నారు, వాళ్ళ ఎక్స్పీరియన్స్ షేర్ చేసుకోవడానికి. వాళ్ళు ఎవరు చదువుతున్నారు ఈ స్కూల్లో, మరి వాళ్ళకి ఎలా అనిపిస్తుందో తెలుసుకుందాం రండి. హాయ్ సార్. నమస్తే అమ్మా, హౌ ఆర్ యూ? ఐఎమ్ గుడ్ సార్. మీ పేరు చెప్పండి. నా పేరు పోనంగి బాలభాస్కర్. ఓకే సార్, మీ పిల్లల మనవడ మనవరాలు ఎవరు చదువుతున్నారు? మా మనవడు ఇక్కడ చదువుతున్నాడు, ఐరిస్ ఫ్లోరైట్స్ అని శ్రీనగర్ కాలనీలో ఉంది. హీ స్టిల్ ఇన్ ప్లే స్కూల్ బట్ వెరీ ఎంకరేజింగ్. స్కూల్లో చాలా చక్కగా చెప్తున్నారు. రీసెంట్గా గ్రాండ్ పేరెంట్స్ డే కూడా వెళ్ళాను, చాలా బాగా చేశారు. ఇవాళ కూడా మనవడు విహాన్ మాదిరాజు, మా అమ్మాయి కొడుకు, ఈజ్ వెరీ యాక్టివ్ అండ్ ఈజ్ పార్టిసిపేటింగ్ ఇన్ టుడేస్ ప్రోగ్రామ్. సో మరి మీ మనవడు అలా పర్ఫామ్ చేస్తుంటే మీకు ఎలా ఫీల్ వస్తుంది, ఎలా ఎక్స్పీరియన్స్? వెరీ ప్రౌడ్ ఆఫ్ ఇట్. తాతగారికి అంతకంటే సంతోషం ఏముంటుంది, మనవాళ్ళు చక్కగా చెప్తున్నారు అంటే. ఐ ఫీల్ వెరీ ప్రౌడ్ ఆఫ్ ఇట్, వెరీ నైస్. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. మరి వింటున్నారు కదండి, చాలా హ్యాపీగా ఉన్నారు. ఇక్కడ పేరెంట్సే కాదు, గ్రాండ్ పేరెంట్స్ కూడా వచ్చి ఎంజాయ్ చేస్తున్నారు ఈ యాన్యువల్ డే ఫంక్షన్. మరి కొంతమంది పేరెంట్స్తో మాట్లాడదాం, మరి వాళ్ళు ఏమంటున్నారు, వాళ్ళ ఎక్స్పీరియన్స్ ఎలా ఉందో తెలుసుకుందాం రండి. Thank you.
మనతో పాటు ఇంకొంతమంది పేరెంట్స్ ఉన్నారండి, వాళ్ళ ఎక్స్పీరియన్స్ మనతో పాటు షేర్ చేసుకోవడానికి. హాయ్ అండి. హలో అండి. యువర్ గుడ్ నేమ్? శృతి. శృతి గారు మీ అమ్మాయో? Yes, yes. She's of Iris. Hi, darling. What's your name? Kashvika. Kashvika. Performance ela undi? Okay andi, mari mee ammayi ki stage medalla perform chestunte meeku ela anpinchindi cheppandi. Chaala eye feast ga anpinchindi, chaala happy ga anpinchindi. Maa papa entha baaga aadadamu and thana talent endo mem ippude chusinam stage meeda. చాలా హ్యాపీగా అనిపించింది. సో ఈ స్కూల్లో జాయిన్ చేశాక మీకు ఎలా అనిపిస్తుంది, అంటే మీ పాప పర్ఫార్మెన్స్ అన్నా సరే, ఇంటికి వచ్చిన తర్వాత అన్నా సరే ఎలా అనిపించింది? తను చాలా ఇంట్రోవర్ట్ పర్సన్ ఉండే, కానీ ఇక్కడికి వచ్చినాక అందరితో ఈ స్కూల్లో జాయిన్ చేసినాక చాలా మింగిల్ అవ్వడము, తను కొంచెం కమ్యూనికేషన్ స్కిల్స్ పెరగడము, ఇట్లా కొంచెం డెవలప్ అయ్యింది. దాంట్లో అంటే స్టడీస్ ఏముంది తర్వాత అన్నా చదువుతారు, కానీ ఫస్ట్ ఇది మెయిన్ కదా. ఇందులో బాగా వాళ్ళు టీచర్స్ కూడా చాలా బాగా సపోర్టివ్ ఉంటారు, ఫ్రెండ్లీగా ఉంటారు, చాలా అంటే చాలా మన సొంత పిల్లల్లాగా చూసుకోవడం. ఈ స్కూల్లో జాయిన్ చేసినందుకు ఇంకా అయితే ఇప్పుడు పీపీ టూ వేరే దాంట్లో వేయాలంటే నాకే అరే ఇంత మంచి స్కూల్ మళ్ళీ తనకి ఫస్ట్ క్లాస్లో అట్లా దొరుకుతుందా లేదా అని చూసుకోవాలని కష్టం అనిపిస్తుంది. ఓకే అండి, ఆల్ ది బెస్ట్ ఫర్ యువర్ కిడ్స్ ఫ్యూచర్ అండి. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్. మరి చూస్తున్నా కదా పేరెంట్స్ మాత్రం అద్భుతంగా ఉంది, హ్యాపీగా ఫీల్ అవుతున్నాం, అలాగే అసలు పిల్లలు స్టేజ్ మీద పర్ఫామ్ చేస్తే మాత్రం కన్నుల పండుగగా ఉందని అంటున్నారండి. మరి కొంతమంది పేరెంట్స్తో మాట్లాడదాం, మరి వాళ్ళ ఎక్స్పీరియన్స్ ఎలా ఉందో వాళ్ళ మాటలను తెలుసుకుందాం రండి. హాయ్ సార్, మీ పేరు? నా పేరు శివ కుమార్ అండి. మీ అబ్బాయి పేరు? మా మన్మడ అండి. ఇక్కడ మన్మడు ఎవరు, పేరెంట్స్ ఎవరు అని అసలు అర్థం కావట్లేదు అండి, కాకపోతే చాలా ఇంకా అనిపిస్తున్నారు. మరి మీ మన్మడు పర్ఫార్మెన్స్ చేస్తుంటే మీకు ఎలా అనిపించింది సార్? చాలా సంతోషం అనిపించింది, నేను చాలా హ్యాపీ ఫీల్ అవుతున్నా. ఓకే సార్, మరి మీ మన్మడు ఏ క్లాస్లో చెప్తారా? ప్లే బాయ్, టూ అండ్ హాఫ్ ఇయర్స్ వీడికి. ప్లే క్లాస్ కదా, నువ్వు చెప్పు. ఓకే అండి, మరి చాలా హ్యాపీ ఫీల్ అవుతున్నారని చెప్తున్నారు, ఇక్కడ గ్రాండ్ పేరెంట్స్ కూడా చాలా చాలా హ్యాపీగా ఉందంటున్నారు సార్. థ్యాంక్ యూ సో మచ్ సార్ మాట్లాడేందుకు, థ్యాంక్ యూ వన్స్ అగైన్. సో చూసారు కదా, మరి ఎంతో కన్నుల పండుగ జరుపుకుంటున్నారు ఇక్కడ ఐరిస్ స్కూల్ వాళ్ళు. వాళ్ళ 8th సెలబ్రేషన్ యాన్యువల్ డే ఫంక్షన్ అండి, శిల్పకళా వేదికలో అద్భుతంగా అంగరంగ వైభవంగా జరుపుకుంటున్నారు. మరి ఈ పర్ఫార్మెన్సెస్ ఎలా ఉండబోతున్నాయో, మరి ఇంకా పేరెంట్స్ ఏ విధంగా అనుకుంటున్నారో తెలుసుకుందాం రండి. ఇప్పుడు మనతో పాటు ఉన్నారు గ్రాండ్ పేరెంట్స్, మరి వారి మాటలు తెలుసుకుందాము ఏమనుకుంటున్నారు. హలో సార్. హాయ్ మేడం. హాయ్. సో మీ మన్వరాలా? అవునండి. ఎలా అనిపించింది, పర్ఫార్మెన్స్ అయిపోయిందా లేకపోతే చేయబోతున్నా? పర్ఫార్మెన్స్ అయిపోయింది, ఇందాక గ్రూప్లో అయిపోయింది. ఎలా అనిపించింది మేడం? చాలా బాగుందండి, వాళ్ళంతా వాళ్ళ స్టేజ్ మీదకి డ్యాన్స్ చేయగలే ధైర్యం వచ్చింది. అంటే ఈ స్కూల్లో వేశాక మరి పిల్లలకి, మీరు చూస్తున్నారు కదా మీ మనవరాలు ఇంటికి వచ్చి ఎలా మాట్లాడడం, అలా ఎలా అనిపిస్తుంది పర్ఫార్మెన్స్? బాగా మాట్లాడుతుంది, ఇంగ్లీష్లోనే మాట్లాడిపోతే బాగా మాట్లాడుతుంది. డిఫరెన్స్ ఉంది, అంతకుముందు వేసిన స్కూల్కు దీనికి దేర్ ఇస్ ఏ లార్జ్ డిఫరెన్స్. ఓకే సార్, మరి ఇప్పుడు ప్రెసెంట్ మీ మనవరాలు ఏ క్లాస్ చదువుకుంటుంది? జస్ట్ ఎల్కేజీ. ఓకే, వన్ మోర్ ఇయర్ ఇస్ దేర్ టు ఎక్స్ప్లోర్ అన్నమాట. ఎనీవే సార్, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ మ్యామ్.